ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก่ายเกศา กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้ให้กำเนิด คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีที่ท่านทั้งหลาย ได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำในเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันปกปักฮักษาบริเวณเขตล้านนา มีพระบรมธาตุเจ้าดอยสุเทพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดลำพูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าดอยกองมู พระนอนขอนม่วง พระนอนปูคา พระนอนหนองเพิ่ง กับพระนอนกุฏิ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น พระนอนปะเก็ดที ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านพระสงฆ์พระเจ้าผู้เปิดวิทยุรับฟังในวันนี้ และท่านผู้เปิดวิทยุรับฟังทั้งหลาย ตลอดเถิงพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ตี้เปิดเสียงต๋ามสาย คนก๊าขาย คนฮับจ้างกิ๋นเงินเดือน คนออกรถ คนเกษตรกรรม คนทุกคนตี้เปิดวิทยุฟังเวลานี้ ขอหื้อสิ่งศักดิ์สิทธิ์เหล่านี้มาปกปักฮักษา หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายการต่อไปนี้ ขอเจิญจวนมวลสหธรรมทั้งหลาย ได้ไหว้พระเพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว สิ่งแวดล้อม เดินต้าเดินตาง ขับรถขับราต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน เถิงในบ้าน เถิงในสุดในมุ้ง เถิงในตี้นอน เถิงในตี้รถตี้รางก่ำลังขับอยู่ เถิงในกาดในลี อยู่ในสุดในมุ้ง อยู่ในโฮงครัว อยู่ในห้องน้ำ มากู้ตี้ ตี้ป้อแม่ปี้น้องตังหลาย เปิดวิทยุฮับฟังวันนี้ มาเปื้อหื้อต้านตังหลายได้ตื่นกั๋น ฟังน้ำธรรมกำสอน เพราะว่าเฮาฟังกั๋นเจื้ออี้ มันฟังกั๋นแบบง่ายๆ มีหลายคนโทรมาว่า ฟังตุ๊ลุงตึงวันเน่อ ฟังม่วนเต๊อะ เอ บ่ใค่หื้อม่วนอย่างเดียวนะ ใค่หื้อมันเข้าใจ๋ตวย แล้วนำปฏิบัติตวย เมื่อเฮาปฏิบัติได้เจื้ออี้ก็จื้อว่า เกิดคนดีขึ้นมานึ่งคนในโลกนี้ บ่ว่าเจ๊าเมื่อใดเวลาใด นำมาทำเสนอ นำมาเสนอ หงายของคว่ำ ตี้มันควบอยู่เมินมาแล้ว หงายขึ้นมาได้ฮู้ได้หันว่า อะหยังพ่องมีในถ้วย อะหยังพ่องมีในดิน หรือบ่อย่างอั้นก็ตุ๊เจ้าพระนาย ตี้ออกรายก๋าน บ่ว่าเมื่อคืน บ่ว่าเมื่อวัน พยายามค้นคว้าหาของตี้ป้อออกแม่ออกจะปฏิบัติได้ บ่หื้อมันได้หนักตังใด ค่อนตังใด อย่างใดอย่างนึ่ง นำมาเสนอเปื้อหื้อสังคมมันมีความสุข กำว่าสังคมนั้นก็คือคนตั้งแต่สองสามคนขึ้นไป รวมตั๋วอยู่เป๋นสังคมได้แล้ว ในสองสามสี่ห้าคนนี้เกยผิดเกยเถียงมาก่อนๆ ระหว่างผัวเมียลูกเต้า หมู่นี้ระหองระแหงกั๋น มันดีขึ้นมา บ่มีก๋านระหองระแหงกั๋น ก็จื้อว่าปรับปรุงสังคมหื้อมันดีขึ้น อย่างน้อยเจ๊าวันนึ่งสามสี่ห้าคนก็เปิงปอใจ๋แล้ว ยินดีกว่าตี้มันบ่สังคมกับกั๋น บ่สามัคคีกับกั๋น ทุกอย่างมันเกิดมาในโลกนี้ มันมีทั้งสาระประโยชน์ มีทั้งให้โต้ษ เมื่อเฮาเป๋นชาวพุทธแล้ว ควรจะดีเอาของตี้เป๋นประโยชน์ ของตี้มันให้โต้ษนั้น อย่าไปสร้างมัน ลกมันขึ้นมา ป่อยมันจ๋มอยู่ในขี้ดินขี้ทรายปู๊น บ่ต้องดึงขึ้นมา ดึงแต่สิ่งตี้เป๋นประโยชน์ เข้าใจ๋กั๋น อู้กั๋น ถูกกั๋น หลงกั๋น ใจ๋มากปากดี กิ๋นตวยกั๋น ถูกหลงกั๋น คนเฒ่าคนแก่ก็ย่างจ่มย่างแซ่ม เฮานึกเถิงวันเวลาตี้เฮาจ่มหื้อแซ่มหื้อลูกหื้อหลาน เป๋นเวลามาเป๋นสิบสิบปี๋แล้ว ประโยชน์ตี้มันเกิดขึ้น บ่เกิดขึ้นหยังสักอย่าง มีแก่ก้าจะทำลายจิตใจ๋ละเอกละอ่อนลูกหลานเหลน อันอยู่กับบ้านกับจอง ผัวค่ำมาไปเปื้อนคบเปื้อนคบฝูง กิ๋นเหล้ากิ๋นยามาแล้ว ผิดหัวกั๋น ลงมือตี้ไหนบ่ได้ มาลงมือกับลูก กับลงมือกับเมีย ไปแก้แค้นกั๋นตี้หั้น อันนี้ก็เป๋นตางแห่งตางนึ่ง เปิ้นฮ้องว่าตางอบายมุข หนตางตี้เข้าไปสู่หาความเจริญบ่ได้ ดังนี้เป๋นต้น จึงได้นำมาฝากกับปี้น้องตังหลายกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงไปเถิง 7 โมง 6 โมงเกิ่งตังเจ๊านี้ประกาศธรรมะ 6 โมงเกิ่งตังป๋ายนี้ได้สนทนาปราศรัยกับญาติกับโยมตังหลาย บางคนเปิ้นก็บ่ใค่หื้ออู้กับใผอะ หื้อตุ๊ลุงเล่าเหียคนเดียว 1 ชั่วโมง อันนี้เฮาฟังแล้วเฮาบ่ฮู้สึกหยัง คนตี้ว่าหื้อฟังนั้นมันมีความฮู้สึก เมินไปเมินไปเกินชั่วโมง เกินกว่า 30 กว่านาทีแล้วมันก็อิดพ่อง ปากบ่ใค่ถูกใค่เถือพ่อง หมู่นี้เป๋นต้น ก็เอากั๋นคนละครึ่งตาง อย่าไปหื้อเยียะหยังหื้อมันเหมือนใจ๋กู้อย่าง มันบ่มีก็แล้วไป มีก็ฟังเหีย แต่เอี้ยเป๋นนักเลงก๋านฟังตี้จาดดี อย่าไปขยันขยอหื้อมันมี อย่างบางรายใค่หื้อตุ๊ลุงเตสน์ เตโจยาโมกา หอยไห้กา อย่างหมู่เนี้ย เปิ้นเตสน์ไว้แล้ว เปิ้นสอนไว้แล้ว ก็หื้อไปฟังคนอื่นพ่อง อย่าไปฟังคนคนเดียว มันจะหื้อเหมือนใจ๋ มันตึงบ่เหมือน อดเอาฟังไปเรื่อยๆ เรื่องมันจะปรากฏขึ้นมาทีหลัง เมื่อเฮายังมีความฮู้สึกอยู่ มีความฮู้คิงอยู่ ก็พยายามฟังไปเรื่อยๆ ถ้าสติปัญญา ปัญญาบ่ดีแล้ว บ่ต้องฟัง เพราะว่านิสัยจาอี้นั้นฟังธรรมตึงบ่เข้าอกบ่เข้าใจ๋ คนตี้ธรรมบ่เข้าอกเข้าใจ๋ บ่ฮู้วิชาธรรมนั้น นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนคับแค้น คับแค้นใจ๋ ห้า คนโกรธ หก คนอด คนอยาก คนโลภ คนอดอยาก แล้วก็คนโลภ แล้วก็คนขี้ขลาด คนด่วนได้ คนใฝ่ในกาม ตึงหมดกั๋นมี 10 อย่างตวยกั๋น อันเนี้ยคือคนตี้บ่ฮู้ธรรม คนตี้ปราศจากตึงหมดนี้จะเป๋นคนฮู้ธรรม ในฐานะตี้ต้านตังหลายได้ยินได้ฟังมาแล้ว เป๋นคนบ่อยู่ในลักษณะนี้ โขดก็บ่โขด อดอยากก็บ่อดอยาก ได้กิ๋นตึงวัน คนอดอยากนี้เปื้อปากเปื้อท้อง สำคัญกว่า จึงละศีลละธรรม อาจจะไปลักของเปิ้นกา ไปจกเอาของเปิ้นกา ไปโลภเอาซึ่งหน้า ไปสารพัดอย่าง ไปลักไปจกอย่างหมู่นี้ ไปโกงหมู่นี้เป๋นต้น อันนี้มันอดอยาก มันจะต้องทำต่อไป ข้อต่อไปนั้นตุ๊ลุงจะนำมาเสนอคนขี้โลภ คนโลภ คนโลภอยากได้ของเปิ้นเอามาเป๋นของตั๋ว คนเหล่านี้นี่ฟังธรรมะบ่ได้ บ่ฮู้จักธรรม เพราะว่าหันว่าวัตถุเนี่ยสำคัญกว่า โอ้ วันนี้คนหลายบ่ไปฟังเตสน์ละ ไปตางน้ำ ไปเซาะปูเซาะป๋าในตางน้ำ บางทีก็ไปตางแพะตางป่า ไปเอาจิ๊นเปิ้นมาใส่จิ๊นตั๋ว บางทีก็แบ่งสรรปันส่วนบ่เต้ากั๋น บ่กั๋วตกนรก บ่กั๋วต๋ายแล้วบ่ได้เกิด หมู่นี้ย่อมบ่หันธรรม ขอหื้อปากหื้อต๊อง มีเงินมีทองไว้กับตั๋วก็ปอใจ๋ละ ตี้เขาว่า ไหว้พระ พระ ไหว้พระดีกว่า ไหว้เจ้าดีกว่า ไหว้เจ้าดีกว่า ได้บุญดี ถ้าไหว้พระมันเสียเปล่า พระเอาไปหมด ไหว้พระมันเสียเปล่า ไหว้เจ้านี่ได้จริง อันนี้คือคนโลภจะเอาได้อย่างเดียว ไหว้ตุ๊เจ้านี่เสียเปล่า บ่ได้หยังคืนมา แต่ไหว้เจ้านี่ได้จริง คือได้กิ๋นนั่นเอง เอาไปยื่นไปโยงหื้อเจ้าสักกำก็ปิ๊กเอามากิ๋นละ เอาไหว้พระนี่บ่ได้กิ๋นตวยละ คือคนเหล่านี้มีความโลภเป๋นนิสัยเดิมของตั๋วอยู่แล้ว เอาไปพัวพันกับทำคุณงามความดีบ่ขึ้น เพราะฉะนั้นญาติโยมตังหลาย ถ้าหันว่าความโลภนี้มันเป๋นของตี้บ่ดี ทำหื้อสังคมเฮามันเดือดร้อน มันแตกมันแยก ก็พยายามหื้อตี๋เสมอกั๋น ได้ข้าวได้ของของป้อของแม่แบ่งหื้อ แบ่งเต้ากั๋น อย่าไปเป๋นไก่เขี่ยเข้าโอ่งตั๋วเก่าปะตกปะเสี้ยง คนอื่นนั้นบ่สำคัญละ หันสำคัญนี่ตั๋วเองนี่สำคัญกว่าเปิ้น ทั้งๆ ตี้เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น แบ่งทรัพย์สมบัติบ่เต้ากั๋น ขี้โลภ ตั๋วก็ปออยู่ปอกิ๋นดีเหลือเปิ้นอยู่แล้ว แบ่งหื้อคนอื่นน้อยเดียว ตั๋วเหลือกว่านั้นตั๋วเอาเหียหมด คนเจื้ออี้นี่อยู่ตี้ไหนก็จะเป๋นจาเอี้ย บ่ฮู้จักศีล บ่ฮู้จักธรรม เงินเต้าอี้ เงินเต้าอั้น มันจะกิ๋นจาตินี้จาติเดียวเต้าอั้นละ จาติต่อไปจะเป๋นจาใดบ่ฮู้ บ่ได้คำนึง บ่ได้กึ๊ดเถิง ขอนำเอานี้ไปฝากหื้อปี้น้องตังหลาย เมื่อเฮายังบ่เป๋นคนขี้เหล้า บ่เป๋นคนเลินเล่อ บ่เป๋นคนบ้าคลั่ง บ่เป๋นคนคับแค้น บ่เป๋นคนขี้โกรธ บ่เป๋นคนยากคนจ๋น แล้วบ่เป๋นคนขี้โลภ ก็พยายามแบ่งสรรปันส่วนหื้อมันเต้ากั๋น ขี้โลภนี่มันเป๋นเหตุหื้อคนเฮาผิด กั๋นเถียงกั๋น จะอยู่เหียคนเดียว จะได้เหียคนเดียว ปี้น้องสิบสาวจาวบ้านเปิ้นฮู้เรื่อง เปิ้นก็จะติฉินนินตา เปิ้นก็จะเล่าหน้าจ๋าขวัญ เปิ้นก็จะบ่นับถือ เปิ้นถือว่าเป๋นคนบ่ดีไปเหีย เมาทรัพย์สมบัติในจาตินี้ ต๋ายแล้วบ่ได้ไปตวยสักอย่าง ลูกหลานนึกว่ามันจะสืบ ปอต๋ายไปแล้วก็แบ่งเอาไปขายหมดเลย เอาไปเท่ อันนี้เกิดจากมีความโลภเป๋นสันดาน ได้หยังมาจะเอานักเหลือเปิ้น ความจริงนั้นใผก็ใค่ได้เหมือนกั๋นหมด แต่ว่าเปิ้นเอาธรรมะเข้ามาสั่งมาสอน เข้ามาตักเตื๋อน เปื้อหื้อเป๋นคนดี บางคนนี่บ่ฟังละ ต๋ามใจ๋เต๊อะ บางคนนี่ก่ำลังฟัง มันของจาอี้มันบ่เต้าใดกับกั๋น มันบ่ถนอมน้ำจิตน้ำใจ๋กั๋น เผื่อวันลูนปูนป๋ายมาคนฮู้เข้า มันจะเสียใจ๋เมื่อลูน ความลับบ่มีในโลก อันนี้เป๋นพุทธภาษิตกล่าวไว้ว่า นัตถิโลเก ละโหนามะ ชื่อว่าตี้ลับไม่มีในโลก ได้อะหยังมาตี้ไหนมา บอกหื้อกั๋นฮู้เหีย ได้เต้าอั้น เอาหื้อหมอนั้นเต้าอั้น บอกหื้อฮู้เหียมันก็หมดเรื่อง ถามไปแล้วอึมอึอึมอือ บ่โปร่งใส บ่แจ่มแจ้ง อันนี้อยู่นิสัยของคนโลภ ข้อต่อไปนั้น คนขี้ขลาด อันนี้เป๋นกำของไทย ขี้ขลาด กำว่าขลาดไทยนี่ตังเหนือเฮาว่าขี้กั๋ว เป๋นคนขี้ขลาดนี่คนขี้กั๋ว สะปะสะปื้น กั๋วไปเหียก่อน เยียะหยังก็บ่ได้ จะปฏิบัติหยังก็บ่ได้ กั๋ว ไปฟังเมื่อหนุ่มเมื่อกำ ฟังธรรมะเข้าวัดเข้าวาเมื่อหนุ่มเมื่อกำ กั๋วเขาว่าหื้อ ยังหนุ่มยังกำ ก่ำลังฮิก่ำลังหาอยู่ กั๋ว ไปเมื่อเฒ่าปู้นก่อน เสียหัวเข่าบ่ดีมา มีเขาเอาลูกเอาหลานมาหื้อเลี้ยงเหีย บ่ได้ทำหยังสักอย่างแล้ว กั๋วสะปะสะปื้น กั๋วไปตังวัด บ่มีใผผ่อใผกอยทรัพย์สมบัติตังบ้าน จะใส่ชุดขาวไปตวยเปิ้น กั๋วเขาว่าหื้อเป๋นซาลาเปา บ่ว่าป้อจาย บ่ว่าแม่ญิง เมาแต่ขี้ขลาด เมาแต่กั๋ว เป๋นคนมีปมด้อย เยียะหยังก็กั๋วเหียปะตกปะเสี้ยง ก๋านทำความดีนี่บ่ต้องกั๋วใผ เฮาบ่เดือดร้อนใผ เฮาใส่ชุดขาวไปวัด เฮาก็บ่ใจ้ไปขอของเขา ของเฮานั่นเอง ของเฮาเนี่ยซื้อเอาคนเดียว เอามานุ่งคนเดียว กั๋วเปิ้นว่าขี้ขลาด คนขี้ขลาดนี้ได้ไหนบ่เผียวไหน ถ้าบ่มีบุญบารมีแต๊ๆ ว่านี่ บ่มีโอกาสได้หันน้ำธรรมกำสอน กั๋วปะตกปะเสี้ยง จะไปทำบุญตานขันข้าว ก็กั๋วเปิ้นว่าหื้อ ป้อแม่ต๋ายเมื่อใดเมื่อเบาละ ไปตานหยังแถม เปิ้นจะไปเกิด จุเปิ้นบ่หื้อไป อันนี้ฮ้องว่าคนขี้ขลาด ขี้ขลาดต๋าขาว ผัวก็จ้าง เมียก็จ้าง ถ้าอยู่ตวยกั๋นเนี่ย ย่อมบ่หันธรรม บ่มีโอกาสได้ฟังธรรมฟังเตสน์ ไปนั่งฟังกั๋วตุ๊เจ้าเตสน์เมิน กั๋วเขาลักเกิบ กั๋วเขามาคุยบ้านคุยจอง บ่มีใผเฝ้าบ้านเฝ้าจอง กั๋วบ่มีใผเลี้ยงลูกเลี้ยงหลาน หลานน้อยอยู่ตกหั้นตกนี่ กั๋วไปเหียสะปะสะปื้น อย่างแม่อุ๊ยล่าไปนอนวัด เปิ้นก็ไปบอกว่า เออ อุ๊ยล่าเหย ไปนอนวัดนอนวาเหียได้แล้ว ละอ่อนสองคนลูกสาวกับลูกเก๊าก็ใหญ่ขึ้นมาแล้ว ป๋งหื้อเขาไว้เหีย กั๋วปะตกปะเสี้ยง กั๋วเปิ้นจะมาทำลายละอ่อน กั๋วเปิ้นมาคุยละอ่อน ปะสะปื้น หลายเตื้อเข้า หลายเตื้อเข้า ทนฟังเปิ้นบ่ได้ ก็เลยซื้อชุดขาวมา ไปนอนวัดตวยเปิ้น แล้วบอกหื้อลูกสาวว่า อีเอ้ย อีหล้า มานี่ก่อน แม่จะสอนสู ปี๋นี้แม่ก็อายุนักขึ้นมาละ 60 ป๋าย เกือบ 70 ละ จะไปนอนวัดตวยเปิ้นเน่อ ก๋านงานอะหยังในบ้านในจองสูกึ๊ด เอาคนเดียวเน่อ แม่บ่ข้องบ่เกี่ยวในวันศีลนั้น วันเดียวบ่ดาย วันกับคืน เรียกว่า เอกทิวสัง อิมันจะรัตติง อิมันจะทิวสัง วันนึ่งกับคืนนึ่ง ปี๋นั้นอุ๊ยหล้าก็ไปแต๊ ไปนอนวัดตวยเปิ้น ได้สักสองสามศีล ปรากฏว่าเปิ้นถามมาถามซื้อหมู เอ๊ะ ใค่ขายก็ใค่ขาย ถ้าขายไปก็กั๋วอี่แม่มาด่าหัว กั๋วมันปุดตื่น สองคนปี้น้องเยียะจาใด อี่เอ้ยก็เลยใจ๊อี่น้องตั๋วหล้าไปบอกหื้อแม่ ตุ๊เจ้าก่ำลังเตสน์ธรรมอยู่ในวิหาร แม่อุ๊ยหล้านั่งฮิมประตู๋ อี่น้องอี่หล้าก็อะแฮมเข้าใส่ แม่อุ๊ยหล้าได้ยินก็จ๋ำเสียงลูกตั๋วเก่าก็เหลียวมาผ่ออี่หล้า แล้วก็กวักมือหื้ออุ๊ยหล้าออกไปอู้ตังนอกวิหาร อี่หล้ามึงมาเยียะหยัง อี่น้อง แม่ เปิ้นมาถามซื้อหมูนะ เอ็งเขาบ่กล้าตัดสินใจ๋ว่าจะขายเต้าใด อุ๊ยหล้าก็บอก อี่หล้าเหย วันนี้วันศีลวันธรรมแม่ แม่จะมาเอาบุญเหียกำ เยียะจาใดนี่ เอาสูเขาว่าเต๊อะ ขายเต้าใดก็ขายเต๊อะแม่ แม่ก่ำลังจะอาบน้ำฟังธรรม จะนอนวัดนอนวา เป๋นมารมากวนใจ๋ลูนี่ ว่าหื้ออี่น้อง ไปเต๊อะไป แล้วอี่หล้าก็ อี่น้อย อี่น้องก็ออกวัดไป แม่อุ๊ยหล้ามากึ๊ดใจ๋ว่า เออ ซื้อหมูเต้าอั้น ซื้อแกบเลี้ยงเต้าอั้น ถ้าเขาถูก ขายถูกกว่านั้นมันก็ปุดตื่นเสียเวลา เยียะจาใด ก็เลยล่นตวยก้นอี่หล้าอี่น้อง น้องๆ มานี่ก่อนเนาะ เข้ามาหานี่ก่อนเนาะ เข้ามาหา อันนั้นนะ ถ้าบ่ได้ 6 จะไปป่อยเน่อ เฮ้ กั๋วปุดตื่น ถ้าบ่ได้ 600 จะไปขายเน่อ ก็ว่า 60 บาทบ่ฮู้ หมูแต่ก่อนมันถูก อันเนี้ยก็เป๋นมลทินมาเต๊าบ่าเดี่ยว คือความขลาดกั๋วมันปุดตื่น หมู่นี้เป๋นต้น เยียะหยังก็กั๋ว คนขี้ขลาดนี้จะบ่ใค่ฮู้ธรรมะธัมโมหยังเน่อ เปิ้นฟังอะหยังก็บ่ใค่ฟังตวยเปิ้น เพราะมันเมากั๋ว และแถมข้อนึ่ง เกือบข้อสุดท้ายแล้ว แต่ยังบ่ใจ้เตื้อ ลักษณะของคนตี้บ่ฮู้จักธรรม คือคนด่วน ด่วนได้ฟั่งฮีบ อันนี้ก็รวดเร็วเกินไป ใค่หื้อมันเหมือนใจ๋ บ่าโหนนยังบ่แก่เตื้อ ตัดเอามา เอามาอุก มันกิ๋นบ่ลำนะ มันบ่หวานแต๊ ใค่เอาบ่าโหนนมาอุกนี่ ผ่อใบเลี้ยงมันเหียก่อน ตี้ควันบ่าโหนนแก่นนั้นนะ มันตึงมีใบเลี้ยงมันอยู่หั้นใบ เออ ถ้ามันใบเลี้ยงนั้นเหลืองแล้ว อันนั้นตัดมาอุกเต๊อะ เอาไม้ขดจดหัวมันเหีย บ่กี่วันก็ได้กิ๋นละ ต่อยดังบุบบุบบุบ อันนี้ใบเลี้ยงมันยังบ่เหลืองเตื้อ บ่เหี่ยวเตื้อ ฟั่งตัดมาอุกเตื้อ มันยังบ่แก่เต๋มตี้เตื้อ คนด่วนได้นี่คือฟั่งฮีบนี่ บ่ล่ำหันธรรมะธัมโมหยังสักอย่าง ใจ๋บ่เย็น กระวนกระวาย ด่วนได้ คนด่วน คนใจ๋ฮ้อน ใจ๋เฮามันตึงห้อยอยู่ตี้เก่านั้นแล้ว เปิ้นว่าหื้อทำใจ๋เย็นๆ ไว้ก่อน สอนตั๋วเก่า ปลุกระดมตั๋วเก่า วันพูกตะวันตึงจะออกอยู่ มันตึงบ่พลาดไปไหน เพราะตะเจ๊านี่มันก็ออก วันพูกมันตึงออกอยู่ วันเวลาบ่ใจ้ของเฮาคนเดียว มันเป๋นของคนตึงโลก ซื้อรถใค่ได้ล้ำไป ด่วนได้ล้ำไป ไปรถตี้ ได้รถตี้บ่ดี เพราะเฮาด่วนล้ำไป ถ้าเอาไปคืนหื้อเปิ้น มันบ่ใจ้ว่าคืนต่อต๋ำ ซื้อมาแสนแสน คืนไปเปื้อเอาเงินหื้อแสน บ่ได้ ป้อก๊ามันตึงเอาก๋ำไรอยู่หั้นแล้ว คนก๊ารถก๊าลานี่ ถ้าบ่ใจ้ปี้ใจ้น้องกั๋นแต๊ๆ ว่าๆ นี่ ยังบ่เอาตี้สุดก็หมื่นปู้นละ กั๋นนึ่ง เขาขายรถต๋ามในบ้านในจองในฮิมหนต้าหนตางนั้น มันบ่ใจ้ได้ขายตึงวันโน่ บางเดือนก็บ่ได้ขายสักกั๋นก็มี บางทีก็ฟุกขึ้นมาวันสองกั๋นสามกั๋นก็มี เนี่ย ก๋านด่วนได้นี่มันบ่ค่อยดีเต้าใด เพราะฉะนั้นจะไปฟั่งไปฮีบมันเตื้อ กล้าหา 6 โมงป๋าย 5 นาทีบ่ดาย 35 นาทีบ่ดาย ด่วนโทรศัพท์มาละ ฮัลโหล ของเขาด่วน ปลั๊กมันเครื่องเสียงดีๆ ครับ โอ้ ดีแล้วนะ บ่าเดี่ยวนี้นะ เออ ปลั๊กมันครับ ต๋อนนี้ปลั๊กมันหลวมๆ เสียงมันหายขาด ถ้าไปตอนนอนนะครับ ปลั๊กหลวมครับ อันฟังตี้ไหน อ๋อ ไม่รู้เหมือนกันครับ ปลั๊กมันหาย ปลั๊กหลวมครับ 90 มันจะชอบดังพบๆๆๆ อะ 90 ก็ว่า 96 96 ครับ 96 อะ ครับผม ปลั๊กมันหลวมเครื่องส่งอะ 90 ของตุ๊ลุงนี่ดีละ อ๋อ พอดีปลั๊กมันหลวมครับ เสียงมันหายเป๋นกำเป๋นกำแล้วมัน ไอ้อย่าตังปุ้นอะ ตัง 96 กว่าเนาะ อ๋อ ครับ เออ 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 ครับผม เออ เจริญพร ครับผม เจริญพร ตัง 96 ปุ้นอะ ตัง 90 นี่ดังฟังชัดดี ฟังชัดดี ปุ้นอะ ตังปุ้นอะ เสียงหายไปเป๋นกำเป๋นกำ ตั้งแต่เจ๊ามาลูกขัดข้องนะ ตำบลดอยสุเทพปุ้น จะไปฟั่งด่วนฟั่งได้ ของจะได้ มันอยู่ป๋ายไม้มันตึงตกเข้าใส่ ฟั่งได้บ่ดีเอา เผาไหม้บ่ดีกิ๋น โบราณเปิ้นว่าจาอี้ เออ ใผยังบ่ลุก ลุกเหียเน่อ เมื่อเจ๊าวันนี้นะ ลุกเหียเน่อ จะขอประกาศสักหน่อยเน่อ เน่อ วัดดอยสุเทพเปิ้นจะตานสลากวันพูกเน่อ ขอหื้อไปกั๋นนักๆ หนาๆ ตั้งแต่ 8 โมง 9 โมงไป แล้ววัดพระธาตุสะหลีจอมตอง เปิ้นก็ตอดจะตานข้าวสลากเหมือนกั๋น วัดพระนอนขอนม่วง อำเภอแม่ริม ก็ตานข้าวสลากเหมือนกั๋นวันพูก แล้วก็วัดแสนฝาง เปิ้นจะตานน้ำเคิ่ง จะตานน้ำอ้อย เออ ใผมีจิตศรัทธาก็ไปเน่อ อยู่ใก้ตี้ไหนไปตี้หั้น เปิ้นบอกหื้อตุ๊ลุงมาประกาศหื้อปี้หื้อน้อง วันพูกนี้เน่อ วันเดือนเป็ง วันเดือนเป็ง แล้วมีป้อออกโทรศัพท์มาถามตุ๊ลุงว่า วันพูกวันปุ๊ดตานขันข้าวผีบ่กิ๋น มันบ่ได้เกี่ยวกับตางพระพุทธศาสนา ตี้ผีบ่กิ๋นข้าววันปุ๊ดนั้นก็คือเฮาไปบนไว้ต๋ามตี้ต้นไม้กวาวกา ผีปากต้อ ผีสองนาง ผีอะหยังก็จ้างเต๊อะ ตี้มาผกกิ๋นกับคนน่ะ เป๋นอสุรกายน่ะ อันนั้นวันปุ๊ดบ่ถ้าเอาเหล้าไหไก่กู้ไปหื้อมัน มันบ่กิ๋น แต่ว่าผีป้อผีแม่ วิญญาณของป้อของแม่เนี่ย วันอะหยังบ่มีก๋านห้ามเน่อ ตานได้ตึงวัน ตึงวัน ตึงวัน จะไปเข้าใจ๋ผิดเน่อ ตานไปเต๊อะ บ่เป๋นหยัง ตานขันข้าววันปุ๊ดวันพูก ตานเต๊อะ บ่เป๋นหยัง ถ้าวิญญาณของเปิ้นไปเป๋นเปรต ได้กิ๋นหมด คนตานก็ตั้งอกตั้งใจ๋ตานแต๊ๆ อย่าไปขัดข้องหมองใจ๋กับใผเน่อ มันบ่มีหลักบ่มีฐานหยัง คนจะทำความดีหื้อเปิ้นทำเต๊อะ อย่าไปขวางอกขวางใจ๋เปิ้น เฒ่าแก่แหล่ม่อนปานใดก็จ้างเต๊อะ อันตี้ผีบ่กิ๋น บ่กิ๋นอะหยังก็คือวันปุ๊ดตี้เฮาไปบนเปิ้นไว้ บนเสื้อบ้านเสื้อจองกา เจ้าตี้กา เก๊าไม้กวาวกา เก๊าไม้หลวงกวง ไม้ใหญ่ ไม้จิ๋ว งิ้วๆ กา ปากต้อกา ผีสองนางกา หมู่นี้นี่ได้ยินว่าเปิ้นว่ากั๋นนะ บ่ถ้าเอาไปเลี้ยงเต๊อะ ไปเลี้ยงวันอื่น วันปุ๊ดนี่นะ วันนี้ก็ได้อยู่ ตานขันข้าวขันน้ำ วันพูกมันจะโย้นกั๋น แล้วเปิ้นถามมาหลายข้อนี่ ตุ๊ลุงก็เลยบ่จ๋ำ บ่จ๋ำ แล้วตะคืนนี้นอนฟังเสียงธรรม แสงเทียนเสียงธรรม มีแม่ครูคนนึ่งจื้อแม่ครูบัวคำ เปิ้นเปิดอกของเปิ้นมาขอบคุณพระสงฆ์พระเจ้า มีท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่เป๋นต้น เปิ้นว่าสมัยเนี้ยเป๋นสมัยตี้บุคคลตังหลายตี้เป๋นจาวพุทธควรจะได้กอบโกยเอาความฮู้จากพระสงฆ์พระเจ้าได้แล้ว เพราะพระสงฆ์พระเจ้าทุ่มเทเวลาเอามาหื้อสถานีวิทยุ เลือกเฟ้นของดีๆ ทั้งนั้น เอามาประกาศในตางวิทยุ ถ้าใผยังบ่ฟังเตื้อ ก็นักแก่อยู่พ่อง หื้อรีบตักเวลาเนี้ย ประกาศเกือบกู้สถานีวิทยุ ตุ๊ลุงก็นำเอามาเล่าหลายสถานีตี้เปิ้นถ่ายเทออกไป เรื่องเสียงหยุดๆ หายๆ นั้น บ่ใจ้ 90.75 เน่อ ถ้าจะเป๋นตางสถานีวิทยุของเปิ้นนั้นละ ปลั๊กมันหลวมกา แจ็คมันหลวมกา ก็ปรับปรุงแก้ไขหน่อยเน่อ วันนี้ยังบ่ใจ้วันปิดเตื้อ จะไปเป๋นขี้ข้าของมัน เป๋นทาสของความง่วงเหงาหาวนอน มีโอกาสมีเวลาก็ลุก มันได้เปรียบเปิ้น ธรรมชาติสร้างร่างก๋ายมาหื้อทำก๋านทำงาน เวลานอนเฮาก็นอนแล้ว เมื่อคืนเปิ้นแบ่งเวลา เมื่อคืน 12 ชั่วโมง เมื่อวัน 12 ชั่วโมง เฮามันหลับเดิ็กล้ำไป ก็เลยง่วงเหงาหาวนอน ลุกเน่อ เจ้า กราบนมัสการเจ้าตุ๊ลุง เจริญพร วันพูกนี้เป๋นวันพฤหัส บ่ใจ้ก่อเจ้า วันนี้วันปุ๊ด ตี้ตุ๊ลุง ตี้ตุ๊ลุงยังว่า วันพูกผีบ่กิ๋นข้าวอย่างนั้นนะเจ้า ว่าว่า กี้ก่ะ ตุ๊ลุงว่า เปิ้นถามมาว่า วันนี้ วันพูก วันปุ๊ด ถ้าหล่นไปก็ขอโต้ษเน่อ วันนี้เปิ้นจะไปตานขันข้าวก่อน แล้วมีคนห้ามเปิ้น เจ้า วันปุ๊ดนี่นะ เจ้า ท้วงเนาะ เจ้า ยินดีเน่อ ถ้าหล่นไปนะ ใจ้ บอกตุ๊ลุงเจ้า ดี ดีมากเลย ปี้ฮู้สองน้องฮู้นึ่ง ปี้ฮู้สองน้องฮู้นึ่ง เยียะดีละ วันพูกวันพฤหัสนี่บ่เป๋นหยัง วันเนี้ยวันปุ๊ดเนี่ยเปิ้นจะไปตานขันข้าว เปิ้นบางคนก็ว่า โอ้ ไปตานอย่างวันปุ๊ดผีบ่กิ๋นข้าว โฮ้ ใผว่าสักเตื้อ มันถ้ากิ๋นอยู่หั้นแล้ว บ่กิ๋นจะใด คนเฮายังเว้นบ่ได้อะ ลองขาดข้าวไปสักวันนี่หิวต๋ายละ ถ้าบ่เจ็บบ่ป่วยหยังนะ ถ้าตุ๊ลุงว่าผิดไปก็ขอยกโต้ษหื้อตุ๊ลุงเน่อ คนคนเดียว เอ้า ไหว้สาเจ้าตุ๊ลุง ไหว้สาเจ้า ลูกว่าแก่มาเนาะ เออ ปลดไปแถมแล้ว ฮะ ปลดเจ้า มันขาดๆ หายๆ อะ 96 นะเจ้า 96 มันขาดๆ หายๆ อัน ตุ๊ลุง ถ้า 90 มันยังบ่ดังตุ๊ลุง มันบ่ดัง เพราะว่ามันเครื่องเสียงมันสั้น มัน 30 กิโลเหตุแต๊ ยังบ่เพิ่ม 100 กิโลตุ๊ลุง ฮะ ยังบ่เพิ่มหื้อ 100 กิโล อย่างเปิ้นมันจะได้ดังดีอะ วิทยุชุมชนนี่เพิ่มบ่ได้ อ๋อ กฎหมายเปิ้นห้าม โอ้ ก็เฮาเพิ่มออกอากาศ อันตุ๊ลุงเทศน์บ่ได้แล้ว ถ้าว่ากฎหมายมันห้ามก็เอาเพียง 1,000 กิโลมันก็ ดีใจ๋ ดีใจ๋ ตุ๊ลุงอู้ตลกเนี่ย 100 กิโลว่าขนาด 1,000 กิโล อ๋อ 1,000 กิโลปู้นเนาะ เจ้า อ๋อ มันดังแล้วก็หยุด ดังแล้วก็หยุด เอาอย่างนี้อย่างใดนะ มันเป๋นได้บ่ฮู้น่ะ นะกะ มันขัดข้องตัง เปิดไป 90 ก็บ่ดังตุ๊ลุง เจ้า ตังวัดอินทขิลน่ะเนาะ เจ้า 96 นั่นน่ะ มาทักมาทายอันตุ๊ลุงบ่ได้นะเจ้า เจ้า ไหว้สาตุ๊ลุงเจ้า ยังบ่ได้กิ๋นข้าวเตื้อเนาะ บ่ได้กิ๋น รอข้าวปิ่นโตเจ้า ข้าวปิ่นโต โอ้ ยังตุ๊เจ้าเลยเนาะ ไหว้สาเจ้า บ้านป้าแกนี่ยัง ไปทำแล้วเหรอ ฮะ ปุ๊ดออก ปุ๊ดออกมา เสียดายแต๊ โอ้ เสียดายเนาะ ขอหื้อ 96 ปรับปรุงเครื่องกำเนิด 90 นี่ไม่มีปัญหา ฮัลโหล ครับ วันนี้จะถามปัญหาครับ 90 กับ 96 สาวกของพระพุทธเจ้ารูปใดตี้อยู่ในครรภ์ 7 ปี๋ 7 เดือน 7 วัน พอได้อุปสมบทแล้ว ได้รับการยกย่องจากพระบรมศาสดาว่าเป๋นเลิศ อันมีลาภมากเนี่ยนะครับ ไหว้สาครับ ฟังชัดเจนก่อ เอา 9 ปี๋ 9 เดือน 7 ปี๋ 7 เดือน 7 วัน สาวกรูปใด ฮัลโหล ฮัลโหล นมัสการครับ เออ สถานีนี่ สถานีละปูนมันบิดอะ อาจ๋ารย์ ฮะ ขนาดสถานี 96 ละปูนมันบิดเป๋นกำเป๋นกำครับ เออ ขัดข้องแต่วันนี้แต่ ของไอ้ 96.50 ละปูนบิดขึ้นมา เออ ครับ มันเลยหายไปกำๆ ผมอยู่ในรถครับ ต๋อนนี้ผ่านหางดงมันหายไปกำๆ อยู่ครับ เออ เสียดายจ้ะ ครับ นมัสการครับ เจริญพร 053121058 ฮัลโหล ฮัลโหลครับ เออ ศรีวลีไหมครับ ฮะ พระศรีวลีครับ พระศรีวลี ครับ เจริญพร พระศรีวลีเน่อ ตี้เปิ้นต๋ามปัญหาอยู่ 9 ปี๋ 9 เดือน 7 ปี๋ 7 เดือน 7 วัน พระศรีวลี เออ ถามปัญหาธรรมะ ฮัลโหล ฮัลโหล ป้อไพศาลนะครับ เออ ครับ ผมจากวัดวังสิงห์คำ ขาดๆ หายๆ กะ วันนี้เสียงมันบ่ดีว่ะ เออ ขาดๆ หายๆ เปิดเสียงต๋ามสายเลย บ่ได้เปิดสักกำ มันหายไปก่อ เออ สถานีถ้าจะขัดข้องครับ เออ ตอนเจ๊าด้วยนะ ครับ ตุ๊ลุงเปิดฟังตั้งแต่เจ๊าละ มันหายๆ ไปก็เลยเป๋นเพลงแทรกเข้ามา เออ แต่ตางวัดนั้นสถานีใหญ่ไปทำบ่ดี สถานีใหญ่นะ วัดอินทขิลนะเนาะ ครับ ครับ เออ ครับ ป้อนะครับ ครับ ครับ ยินดีนะครับ ท่านพระครูครับ โอ้ เนาะ น่าเสียดาย เออ ขาดๆ หายๆ อดเอาเต๊อะเฮ้ย อดเอาเต๊อะ มันจะใดมันก็ดีมาหลายวันละ บ่ดีพ่อง เป๋นของธรรมชาติเฮ้ย เฮาก็น่าหันอกหันใจ๋คนฟังแต๊ ฮัลโหล ครับ ไหว้สาถามปัญหานึ่งข้อครับ ปัจฉิมโอวาทคืออะหยังนี่ครับ ครับ ปัจฉิมโอวาทคืออะหยัง ใผได้ตอบมาเน่อ ปี้น้องตังหลาย ใผได้ตอบมาเน่อ วันพูกนี้วัดแม่ริมเน่อ เปิ้นตาน เปิ้นตานเตศน์ธรรมมหาชาติ วัดแม่ริมเน่อ วันพูก ฮัลโหล ฮัลโหล สองโหล 12 2 24 12 3 36 12 4 48 ฮัลโหล เออ โอ้ ตุ๊ลุง วันนี้มันดีเน่อคืนนะ โอ้ แต่เสียดายเนาะ เจ้า โอ้ เพราะว่าได้ยินแล้วปี้กระทอนกระแทนเลยอะ ฮะ มันขาดๆ หายๆ เจ้า เออ ของตุ๊ลุงนี่มีปัญหา มีปัญหาตี้วัดอินทขิลปู้นน่ะเนาะ อ๋อ เออ อั้นก่อเจ้า เดี๋ยวขอบอกหื้อเปิ้นได้ปรับปรุงหื้อหน่อย เจ้า เออ เจริญพรเน่อ เจ้า เออ อดเอาเน่อ วันเดียวบ่ดาย วันพูกก็จะดีละ โอ้ เครื่องวัดอินทขิลนี่ใจ๊วันค่ำคืนฮุ่ง ใจ๊เปิ้นนักล้ำไป แต่ของตุ๊ลุงนี่ 90.75 นี่บ่มีปัญหา ดังชัดดี ฮัลโหล ป้อกราบไหว้สามครับ ครับ เออ อันวันพูกของธรรมสัญจรคณะสงฆ์ตำบลป่าแดด ลงตี้วัดป่าป๊าวนอกนะครับ อ๋อ ป่าป๊าวนอกแหละ ครับ กราบเมตต๋าป้อจ้วย เออ โยมกั๋นนะครับ ครับ ครับ ไหว้สาครับ ครับ ปี้น้องตังหลาย ธรรมสัญจรตำบลป่าแดด ลงตี้ป่าป๊าวนอกเน่อ วันพูกนะ เดือน 12 เป็งเน่อ ธรรมสัญจรลงตี้ป่าป๊าวนอก กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ ลงตี้พุทธสถานเน่อ วันพูกนี้เน่อ วันเดือน 12 เป็ง วันนี้ใผจะตานขันข้าวตานเต๊อะเน่อ บางคนว่าวันปุ๊ดผีบ่กิ๋นข้าว บ่ใจ้เน่อ ตานขันข้าวนี่บ่เกี่ยวข้องกับศาสนาพราหมณ์ ตี้เฮาไปบนไปบานไว้ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ในบุญกิริยาวัตถุมีทาน ศีล ภาวนา ก๋านแสดงธรรม ก๋านหื้อตานธรรม และก๋านฟังธรรม ตรงกับข้อใดของบุญกิริยาวัตถุ มีตาน ศีล ภาวนา ครับ เออ ใผได้ตอบมาเน่อ ใผได้ตอบมาเน่อ บุญกิริยาวัตถุสาม ปี้น้องตี้ฟังบ่ชัดก็อดใจ๋เอาหน้อยนึ่งเน่อ เปิ้นจะได้แก้ไขปรับปรุงเครื่องของเปิ้น อดใจ๋เอาเต๊อะเฮ้ย มันบ่ฮู้จะเยียะใดแล้ว ฮัลโหล เลขหมายนี้ไม่สามารถใช้งานได้ชั่วคราว และอยู่ระหว่างการแก้ไขค่ะ เออ หั้น The number you called is temporarily out of order. It is being under repaired. Thank you. Yes. เออ หั้น เปิ้นบอกมาแล้ว Thank you. เลขหมายนี้ไม่สามารถออกได้ชัดเจน เปิ้นบอกมาแล้วเน่อ เพราะว่ากำลังอยู่ในแก้ไขและปรับปรุง ฮัลโหล ครับ ไหว้สาครับ เออ ไหว้สาตุ๊ลุงครับ เจริญพร ครับ ขอตอบคำถามนะครับ เออ เปิ้นว่าทานศีลภาวนานี่ ตี้ได้บุญกิริยาวัตถุ 10 นี่ตรงกับข้อ 1 ข้อ 2 ข้อ 3 ครับ เออ ถูกต้อง ครับ แล้วก็ปัจฉิมโอวาทนี่ เอ๊ะ เป๋นคำสอนของพระพุทธเจ้าตี้ว่าคำสั่งสอนสามหลัก คำสั่งสอนหลักใหญ่ของพระพุทธเจ้าก่อครับ เออ ตี้ว่ามีสามข้อนะครับ ตี้ว่าละเว้นชั่วทั้งปวงนะครับ ทำกุศลให้ถึงพร้อม ทำจิตใจ๋ให้ผ่องใสนะครับ บ่ใจ้โล แม่นหมดนะครับ บ่ใจ้ อันนี้ลองตอบไปเน่อครับเน่อ ไหว้สาครับตุ๊ลุงครับ กราบไหว้สาครับ อันเมื่อลูนนี่บ่ถูก บ่ถูก ปัจฉิมโอวาท คือโอวาทครั้งสุดท้าย ปฐมโอวาท โอวาทครั้งก่อน ปัจฉิมะนี่ก็คือสุดท้าย สุดท้ายนี่ว่าจาใด เออ ลองตอบแถมกำเน่อ ปัจฉิมโอวาท ครั้งสุดท้าย สองโหล Temporarily out of order. It is being under repaired. Thank you. ฮัลโหล เป๋นแฟนรายก๋านของตุ๊ลุงนี่มีเปียบภาษาอังกฤษนะเน่อ ตุ๊ลุงตอบบ่ได้เฮ้ย บ่ได้สักกำอะ ได้ก้า thank you แต่อันน่ะ ไหว้สาครับตุ๊ลุงครับ ได้ก้า ไหว้สาครับ ได้ก้า thank you แต่อันน่ะ ไหว้สาครับตุ๊ลุง เออ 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 ตุ๊ลุงครับ ครับ ปัจฉิมโอวาท ตะกี้ตุ๊ลุงว่าครั้งสุดท้ายกา เออ ความบ่ประมาทครับ ความประมาทในธรรมครับ เออ นั่นกา แล้วก็คล้ายๆ ว่า ทำปัจจุบันให้ดีที่สุดครับ บ่ผัดวันประกันพรุ่งนี้ครับ อัปปมาเทนะสัมปเทถะ ครับ เออ ปัจฉิมโอวาท ครับ ขอบคุณครับ ตี้ตุ๊ลุง อันแนะนำตั๋วเน่อ ไหว้สานะครับ ถูกต้องแล้วครับ เออ thank you ถูกต้องแล้วเน่อ ปัจฉิมโอวาท โอวาทครั้งสุดท้าย ปฐมโอวาท โอวาทครั้งแรก ใผตอบได้ก็ยินดีกับเน่อ ปัจฉิมโอวาท เอา ยังแถม 5 นาทีแต่อันนั้นเน่อ ดอยสุเตพสถาน จะตานเข้าสลาก วัดพระธาตุจอมตอง ตานเข้าสลาก วัดแสนฝาง ตานน้ำเผิ้งน้ำอ้อย วันพูกนี่นะ แล้วก็วัดพระนอนขอนม่วง จะตานเข้าสลากเหมือนกั๋น อำเภอแม่ริม วันตี้ 10 นี่วัดปิยาราม แล้ววันพูกนี่วัดแม่ริม เปิ้นจะตานธรรมมหาชาติ ใผใค่ไปฮ่วมใก้ตังใดก็ไปฮ่วมตังนั้นเน่อ ตุ๊ลุงเจ้า เจ้า บ่ได้อู้หยังฟังเนาะ แค่โทรหาตุ๊ลุง เออ มันจะได้เบอร์โทรตี้บ่ออกอากาศนะ โทรไปวันมันบ่ออกเลยอะ ฮะ มันบ่ติด เบอร์โทรตี้บ่ออกอากาศนะ เออ ตี้ตุ๊ลุงบอกมาแล้วน่ะ ว่าจาใด โทรบ่บอก โทรบ่ออกเลย เออ วันนี้ได้ยินชัดก่อ ฮะ วันนี้ได้ยินถี่ก่อ ได้ยินเสียง ได้ยินเสียงเครื่องฝนแล้วนะ เออ เครื่องฝนนี่มันบ่ถูกอะ เออ 222 น่ะ เออ มันบ่ถูกอะ เออ โทรไปน้ำมันบ่ถูก เออ ลองบอกตั๋วสักกำเหรอ เออ ตั๋วตุ๊ลุงบอกเบอร์โทรสักกำ ตี้เบอร์โทรส่วนตั๋วน่ะ เออ แม่นเนาะ แม่แก้ว หรี่วิทยุลงหน้อยก่ะ เออ ก็แค่อุ๊บตุ๊ลุงจนว่า เออ โทรหาแม่บางก็ว่า โทรมาเจ๊าตี้นี่มันคนนัก เออ แค่โทรส่วนตั๋วนะนะ เออ เออ บอกกั๋นเหรอ บอกเบอร์โทรกั๋น เบอร์โทรส่วนตั๋วย่ะ เบอร์โทร ส่วนตั๋วย่ะ เจ้า 121222 21222 เออ ต๋อนนั้นเหรอ ฮะ จะได้ 053 มันมีไหมจ๊ะ อ๋อ มีก่ะ 053 ตี้บอกอันเก่านั่นนะ เออ 053 นี่บ่โกะบ่ได้อะ 053121222 เออ อ๋อ แล้วอันนี้ก็โทรหลายวัน ตุ๊ลุงบ่ฮับสักวันเนี่ย ตี้ไหน ตี้เหมือนกั๋น แต่ตุ๊ลุงบ่อู้เนี่ย เบอร์หยัง บ่มีใผฮับ เบอร์หยังตี้โทรบ่อู้ 053121222 นะจ๊ะ โอ้ อู้ก่ะ ถ้าอยู่ก็อู้ก่ะ ถ้าจะได้บ่มีใผฮับสักวันเนี่ย เออ บ่มีใผฮับ ตุ๊ลุงบ่อยู่โลก ปิดขะแจ๋ลูกในห้องลูก อ๋อ เออ แค่โทรหาตุ๊ลุงบ่อยๆ นะ เออ แต่มีคน มาเจ๊าตี้นี่มีคนโทรหานะ เออ เออ มันต้องอู้ เออ ต้องอู้ มีคนอู้นะ เออ ตี้บอก เดี๋ยวนี้จะอู้ฟังตุ๊ลุงนะ เออ ตี้บอกไปวันนั้นน่ะ ดีใจ๋เจ๊ เออ ตี้บอกยา เออ ตุ๊ลุงเอาฝากไว้วันนั้นน่ะ เออ เอามาใจ๊ ใจ๊ได้ดี เออ ต้นเดือนนี้จะไป เออ มันมีเจ้าก็ไปนะ เออ ถ้าไปบ่อยๆ ได้ไปเอายาพวก เออ มีเวลาก็มาเต๊อะเน่อ มีกู้เตื้อมันมีเงิน ฮะ มีเวลากู้เตื้อมันบ่มีเงินไป เออ มันบ่มีเงินกะโละอะ เออ มันก๋ายล้ำไป มันก๋าย ก๋ายล้ำไปเนี่ย เหมารถมาเต้าใดก็บอกตุ๊ลุงก่ะ ตุ๊ลุงจะออกเฮือ เออ เออ แค่ไปเอายาตี้ท้านะ ฝากบอกตุ๊ลุง เอาไว้นะ มีดีเจ๊ตี้หื้อยามาแล้วนะ เออ ยาตี้เป๋นขวดนะ ยาเอามาทานะ เออ ใจ๊ ใจ๊แล้ว รู้สึกว่าได้ดีเจ๊ เออ เออ ใจ๊ได้ดีแหละ เออ เออ แล้วตุ๊ลุงอู้ตี้ตุ๊มานี่นะ เออ ตุ๊ลุงว่าจะได้ตังค์จะอันนี้ คุณว่าน่ะ แต่มัน แค่จะว่ามันก๋ายหลังล้ำไป เออ มันน่ามีเจ้ามือไป จะไปอยู่ เออ แค่ไปบ่อยๆ อะ เออ เมินๆ มาเต๊อะก่ะ นั่นก่ะ เออ เมินๆ มาบ่อยๆ นี่ก็ต้องก๋านยานั่นน่ะ ต้องก๋านยา เออ ต้องก๋านยาตี้ไปทามานั่นนะ เออ มันดีก่ะ ใจ๊ได้ดีก่ะ ใจ๊ได้ดีนะ เออ ส่วนเจ้า เราจะมีบ่ได้ว่าเนาะ เออ มันก๋ายล้ำไป มันเมินมา มันเมินมาบ่อยๆ ก่ะ อ่ะ แต่เนี่ย แค่เอา ฮะ แค่เอายาส่งหื้อตางไปรษณีย์ ส่งหื้ออยู่บ่ได้ก่ะ เออ ฮะ ยาน่ะ เอามาส่งหื้อตี้ ส่งตางไปรษณีย์บ่ได้ก่ะ โอ้ ได้ก่ะ ส่ง เออ อันนั้นเนี่ย แม่แก้ว บ้านเลขตี้นะ แม่แก้ว จะบอกบ้านเลขตี้ จะเอาส่งหื้อได้ก่ะ แม่แก้ว เจ้า อันโทรมาหา 222 เน่อ ฮะ บอกตี้บ้าน โทรมาหาตุ๊ลุงตี้ 222 เน่อ อ๋อ โทรมาแล้วก่ะ บอกจื้อ บอกตี้บ้านทำไม เวลานี้มันหมดเวลาแล้วเน่อ เจ้า เออ วันหน้าก็โทรมาหา 222 เน่อ อันมันเวลามันหมดแล้ว เปิ้นจะรำคาญหัว เอา มันนกมือไหว้เน่อ ตุ๊ลุงจะปั่นปอนนะเน่อ ฮัลโหล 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 ไหว้สาเจ้า เออ ฮัลโหล เออ อันขอถามตุ๊ลุงสักหน้อยเจ้า อ้าว ถามมาเลย จะถามว่า หมดเวลาละ ผู้ตี้อุทิศร่างก๋ายหื้อกับโฮงบาลนี่นะเจ้า เออ หลังจากตี้ว่าเปิ้นต๋ายไปแล้วนี่นะเจ้า เออ อันเมื่อต๋อนตี้เปิ้นยังมีชีวิตอยู่เนี่ย เปิ้นว่า เออ ตั้งใจ๋ว่าจะอยากจะทำบุญอุทิศร่างก๋ายหื้อกับ เออ โฮงบาลเนี่ยเจ้า เออ แล้วก็เพื่อตี้ว่าจะมีส่วนในก๋านตี้ฮักษาพยาบาลบุคคลอื่นต่อไปอี้เนาะ เออ ถูกต้องละ มันจะเป๋นบาป ก่อ โอ้ บ่เป๋น บ่เป๋น เผาเจ้า บ่เป๋น ไหนๆ เฮาก็เถิงจะเผาจะฝังอยู่แล้ว เอาไปทำประโยชน์หื้อเปิ้นซ้ำดีก่ะ เป๋นตานอันสูงสุดแล้ว ตานร่างก๋ายเนี่ย เจ้า โอ้ เฮาเป๋นมหาบดีบ่ต๋ายก็เปิ้นเอาไปเฮียนเนี่ยลูก เจ้า อุทิศเต๊อะ อุทิศเต๊อะ บ่เป๋นบาปเป๋นกรรม บ่เป๋นบาปหยัง กรรมหยัง เออ ก้าใจ๊จ่ายก็ถูก ตาน ตานเสร็จแล้วเปิ้นก็เอาไปละ บ่ต้องไปเผาไปจี้แถม เจ้า โอ้ ดีนักอะ เจ้า คนฮู้ฮู้เปิ้นสลิ อันนี้หมดอะ เปิ้น เจ้า ตานหมดอะ ก็ต้องมีพยานเน่อ ก็มีพยานเปิ้นก็บ่เอา เจ้า ตุ๊ลุง มีลูกหลานเปิ้นก็ฮับฮู้ตวยอะ เออ ฮู้ ฮับฮู้ตวย เอาตานเต๊อะ หายห่วง หายห่วง เป๋นกุศลอันใหญ่เนาะ โอ้ ยิ่งใหญ่เลย ตานะอุปปารมีโล เจ้า ตานะปรมัตถปารมี ตาน ตานหื้อแก่คนตี้จะเอาไปศึกษา บ่เป๋นหยังเน่อ เจ้า เออ ดี เป๋นกรรมของเปิ้นเนาะ ตี้ว่าเปิ้นต้องได้มาอุทิศร่างก๋ายนะเจ้า เออ ฮัลโหล ขออนุโมทนาตวยเน่อ เจ้า อันโทรตี้แม่ออนพี่นะเจ้า โอ้ แม่ออน เสียงมาๆ ขาดๆ เจ้า เออ เออ เปิ้นบอกหื้อแล้ว เจ้า เปิ้นว่ากำลังปรับปรุงอยู่ เจ้า เป๋นภาษาอังกฤษ เจ้า ตุ๊ลุง แม่ก็ขอตุ๊ลุงฮักษาสุขภาพนะเจ้า โอ้ พยายามอยู่เป๋นร่มโพธิ์ร่มไทรต่อไป เจ้า ไหว้สานะเจ้า เจริญพร เออ ประนมมือยกนิ้วมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟัง